ఓం శ్రీ గణేశాయ నమః. నాలుగవ దశకము ఛందస్సు రథోద్ధతము. కల్యతాం మమ కురుష్వతావతీం కల్యతే భవదుపాసనం మయా స్పష్టమష్టవిధయోగచర్యయా పుష్టయాశు తవ తుష్ణిమాప్నుయాం బ్రహ్మచర్యదృఢతాదివీర్యమైः ఆప్లవాదినియమైశ్చ పావితాः కుర్మహే దృఢమమీ సుఖాసనం పంకజాద్యమపి వా భవత్పరాः తారమంతరనుచింత్య సంతతం ప్రాణవాయుమభియమ్య నిర్మలాः ఇంద్రియాణి విషయా తథా ప్రహృత్ యాస్మహే భవదుపాసనోన్ముఖాः అస్ఫుటే వపుషి ప్రయత్నతో ధారయేమ దిశనాం ముహుర్ముహుః తేన భక్తిరసమంతరార్ద్రతాం ఉద్వహేమ భవదంఘ్రిచింతకాः విస్ఫుటావయవభేదసుందరం త్వద్వపుఃసుచిరశీలనావశాత్ అశ్రమం మనసి చింతయామహే ధ్యానయోగనిరతాస్వదాశ్రయాः ధ్యాయతాం సకలమూర్తిమీదృశీం ఉన్మిషన్మధురతాహృతాత్మనాం సాంద్రమోదరసరూపమాంతరం బ్రహ్మరూపమయి తేవ భాసతే తత్సమాస్వదనరూపిణీం స్థితిం త్వత్సమాధిమయి విశ్వనాయక ఆశ్రితా పురతః పరుచ్యుతౌ ఆరభేమహి చ ధారణాదికం ఇత్తమభ్యసన నిర్భరోలసత్ త్వత్పరాత్మసుఖకల్పితోత్సవాः ముక్తభక్తకులమౌలితాం గతాः సంచరేమ శుకనారదాదివత్ త్వత్సమాధివిజయేతు యః పునః మంక్షుమోక్షరసికः క్రమేణ వా యోగవశ్యమనిలం షడాశ్రయైः ఉన్నయత్యజ సుషుమ్నయాశనైः లింగదేహమపి సంత్యజన్నథో లీయతే త్వయి పరే నిరాగ్రహः ఊర్ధ్వలోకకుతకీతుమూర్ధతः సార్ధమేవ కరణైర్నిరీయతే అగ్నివాసరవలర్క్షపక్షగైः ఉత్తరాయణజుషా చ దైవతైः ప్రాప్రితోరవిపదం భవత్పరో మోదవాన్ ధ్రువపదాంతమీయతే ఆస్థితోథ మహరాలయే యదా శేషవక్త్రదహనోష్మనాడ్యతే ఈయతే భవదుపాశ్రయస్తదా వేధస పదమతః పురైవ వా తత్ర వా తవ పదేథవా వసన్ ప్రాకృత ప్రళయ ఏతి ముక్తతాం స్వేచ్ఛయా ఖలు పురా విముచ్యతే సంవిభిద్య జగదండమోజసా తస్య చాక్షితిపయో మహోనిలత్ యో మహత్ ప్రకృతి సప్తకావృతి తత్తదాత్మకతయా విశన్ సుఖీ యాతి తే పదమనావృతం విభో అర్చిరాదిగతిమీదృశీం వ్రజన్ విచ్యుతిన్న భజతే జగత్పతే సచ్చిదాత్మక భవద్గుణోదయాన్ ఉచ్చరంతమనిలేశ పాహి మాం. శ్రీహరయే నమః.